މީގެ 96 އަހަރު ކުރި. އޭރު ރާއްޖޭގެ ރަށެއް ތަޖުރިބާކުރި އެންމެ ބިރުވެރި ނުރައްކާތެރި ހާދިސާ ކަމަށް ބުނެވޭ ކުޑަރިކިލުގެ ބޮންގޮވުމުގެ ހާދިސާގެ އަޑު އެރަށާ 25އަކަށް މޭލު ދުރުގާ އޮތް އެއަތޮޅު ހިތާދޫއަށް އިވިގެން ދިޔަ ގޮތް. މި ހާދިސާއަކީ ކުޑަރިކިލުގެ ތާރީހާ ގުޅިފާވާ އެންމެ ވަރުގަދަ ހާދިސާ. އަދި މުޅި ރާއްޖެއަށް ބޮންގޮއްވި މީހުންގެ ގޮތުގާ އެރަށު މީހުން މަޝްހޫރުވެގެން ދިޔަ ހާދިސާވެސްމެ. ކޮބާ އަހަރެން މި ދަނީ އިނގޭ، ދެން ކަލޭމެން މިއާ ހަވާލުވޭ. އޭ މޫސާ، ދެން ތިހެން ނުތިބެ އަވަހަށް އާ ދޯނި ބޭލޭތޯ. ފެންކޮޅަކާ ޖަހާނެ އުޅޭ. ޔާރުތޯ ވިފާރު މަހާ އޮޑިޔާވާ. ކޮބާ ފަތްކޮޅެއް ވެސް ޖަހާލަބަލަ، އޭރުން އަވަހަށް ދޯނި ބާލަން ފަސޭހަވާނެ. ކޮބާ ދޯނި ނަގާ. ދެލޯ ކަރުނުން ފުރޭފަދަ ހިތާމަވެރި މި ހާދިސާ ހިނގިއިރު ދުނިޔޭގާ ހުރި މީހަކު މިހާރު ކުޑަރިކިލަކު ނެތް. ނަމަވެސް އެ ވާހަކަ މަންމަ، ބައްޕަ ނުވަތަ ބޮޑުބޭބެ ކިޔާދިން ގޮތަށް ކިޔާދޭން އެނގޭ މީހުން އެރަށުގަ މިހާރުވެސް އެބަތިބި. އަޅުގަނޑު ބޮޑުބެ ބުނީ އިރުވައިގަ މިއޮއް ކަމަދޫ ކައިރިއަށް މަހަށް ގޮސް އުޅެނިކޮށް ދެން މިއޮއް ފެންނަ ފުނަދޫ ރަތްމަސް އޮޑި ބޭރުން އެއްޗެއް ކާފަ ޖަހައިގެން އައީ. އަނެއްކޮށް އެތަނަށް ދިޔަ. ދެން އޭރުގަ މިރަށަކީ މާލޭގެ ބޮޑުން ވަރަށް ފަރިތަ ރަށެއް. ދެން އެމުން ގެނައީ މިރަށަށް އޭތި. ގެނެސް މިއޮއް ބަންނެހެރެ ކިޔާ މަގާ ދިމާ އެރުވި. އޭރުގަ އެތަނަށް ދޯނިފަހަރު އެހެލާ ތަނެއް އެއީ. ދެން ހުކުރު ދުވަހުގަ ދޯނިފަހަރު އެހެލީ އެތަނަށް. ދެން އެތަނަށް ދެފަސް ބެދުނު ހިސާބަށް އަރުވާފައި އޮތީ. އަރުވާފަ އޮތީ. ދެން މި ހަވީރުގަ ދެން ކޮންމެއަކަސް އެތަނަށް އިރުއޮއްސުނުއިރު ކުނިކަން ވެސް ވަރަށް އެނގުން ދިޔަ ކަމަށް ވޭ. ގޮސް އެއާ ވަރަށް ކުޅުނު ކަމަށް ވެސް ވޭ. ދެން ހުކުރު ދުވަހު ގެނައީ ބުރާސްފަތި ދުވަހު ހުކުރު ވިލޭރޭ. ދެން ހުކުރު ދުވަހު އެކަލަ މިރަށުގަ އޮންނާނެ ގޮތަކީ އެކަލަ އަވަހަށް ދޯނިފަހަރު ބާލަން ވެގެން ހުކުރުން އައިސް ތެޅިގަނޑގެން މި މީހުން މި ދިޔައީ އެފަރާތަށް. ދެން ދިޔަކަމަށް ވަނީ މި އަބްދުﷲ ގޯތި މީހުން. އެމީހުން ގޮސް އެމީހުން ދެއޮޑި ދޭތެރެއިން އޮތީ އޭތި އަރުވާ. ދެން ގާތްގަނޑަކަށް ބުނާނަމަ އޭގަ 3 ފޫޓު 2 ފޫޓު ބައި ހުންނަ ކަމަށް ވޭ ދިގުމިނުގަ. ފަލަމިނުން ގޮސް ގާތްގަނޑަކަށް މިހާކަށް ވާނެތާ އެހެންވީމަ ދޯ. ހުކުރު ދުވަހުގެ ބުރަން އެ އޮތީ. ދެން ކޮންމެއަކަސް އެމީހުން ހުކުރުން އައިސް ސޮލިފުޅު ކިޔާ މިދިޔަ އޮޑި ބާލަން. އޮޑި ބާލަން ގޮސް އުޅެނިކޮށް އޭތި މި ގޮވީ. ގޮވައިގެން ރޮމުން ރޮމުން މިހެން ދިޔައީ ގޮސް ކުޑަމުނަކޯޑު ވެސް މިތަން ހުރީ އަނދާފައި ބުނީ މިތަން. ގެނެސް އެމީހާގެ މަހާނަސް އަހަރެން ދެ. ދެން މަންމަގެ ބައްޕަ ނުފެނިގެން އުޅެނިކޮށް ރޮމުން ރޮމުން ގޮސް ބޮޑުބޭ އެރިގެން ދިޔައިރުގަ އޮތީ ތޮށި ކައިރިގަ މިތަނަށް މިހެން ބުރިވެގެން ގޮހޮރު އަނގައިން ނުކުމެފަ. ދެން އެހެން މީހަކު ނޭނގެ ކަށިކޮޅަކުވެސް ވަކިކުރާކަށެއް. ދެން އެކަކު ވަކިކުރީ އަނގޮއްޓިއަކުން، އަޅާފައި އަނގޮއްޓިއަކުން. އެއީ ކަލޭމެންވެސް ކިޔާ އަޑު އަހާނެ ކަންނޭނގެ މިނާކުޑެ. މިނާކުޑެ ބައްޕަ އެއާ އެއްބަނޑު އެއްބަފާ މިހާރު މާމަޔާ އެއްބަނޑު ބަފާ މީހެއް ވިޔޭ. އެމީހާ އަތުގަ އަޅާފައި އަނގޮއްޓިއަކުން އެމީހާ ވަކިކުރީ. ދެން ނޭނގެ. ކިޔުމުގަ ކޮންމެވެސް ވަރެއްގެ ތަފާތުތަކެއް ހުއްޓަސް މައިގަނޑަކީ އެކައްޗެއް. ބާއަތޮޅު ފުނަދޫ މީހުންނަށް ކަނޑުމަތިން ފެނުނު އާދަޔާ ހިލާފް އެއްޗެއް ކަފު ޖަހައިގެން ގެނެސް ކުޑަރިކިލަށް އެރުވީ، އިރުއޮއްސެން ކައިރިވެފަވުމުން ވާރުކުރާ ރަށް ދަރަވަންދޫއަށް ނުގެންދެވިގެން. އެމީހުން ބުނެފާވަނީ ޖެހިގެން އަންނަ ހުކުރު ދުވަހު އޭތި ދަރަވަންދޫއަށް ގެންދަން ބަލާ އަންނާނެ ކަމަށް. އެކަމަކު ކުޑަރިކިލުގެ ރައްޔިތުންގެ ނަސީބު ދިމާވީ އެއަށްވުރެ މާ ދެރަކޮށް. ފުނަދޫ މީހުންނަށް އެރަށަށް އާދެވުމުގެ ކުރިން އެ ބޮން ނުވަތަ ބައެއް މީހުން ކިޔާގޮތުންނަމަ ބޮއެ ގޮވާ އެތައް ބަޔަކު މި ދުނިޔެއާ ވަކިވެގެން ދިޔަ. ނަމަވެސް ބެލެވޭ ގޮތުގަ އެއީ ބޮމެއް ނޫން. ކަނޑުމައިނެއް. އެރަށުގެ މީހުން ބުނާ ގޮތުގަ އެއީ އާދަޔާ ހިލާފް ރީތި އެއްޗެއް. ތިމަންނަމެން ވެސް ގޮސް އޭގަ އަތް ކާތާ، އިސްކުރު އަނބުރާ، އިލޮށިފަތި ކާތާ ކަންތައް ކުރީމޭ ބުނީ. ދެން ގޮވާ އެއްޗެއް ކަމެއް ނޭނގެންޏާ. ނުލާ ކުރި އެއްޗޭ ބުނީ. މިހެން ކުކުޅު ބުރަށޭ ބުނީ އޮތީ. ތުން މަގުވީ ކޮޅު، ހިމަކޮޅު އޮތީ މިހެން ހުރޮޅިއާ ދިމާށޭ ބުނީ. ކޮޅު އެއްގަމަ. މި އަހަރުން ގޮސް ދޯނި މީ އޭތި. މަންމަސް ބުނި ތުނިތީ ބަންނެހެރު މަރެ ކުނިކޮށް ގޮސް އަތް ކޭތީ މި ވަރަށް ރީއްޗޭ، ވަރަށް އަމާން ކޮށް ރީތިކޮށް އިން އެއްޗެކޭ. ކުކުޅު ބުރަތީ ތުންކޮޅު އޮތީ މި އަނގަ އޭގަ އޮޅާގަނޑު ދާފަ، އޮޅާގަނޑު އޮތީ ކޭލުން ތަތްކޮށްފަ އޭގަ ޖަހާފަ އިސްކުރު. ތިމަންނަ އުފުލާ ކަންތައް ކުރީމޭ. ހަމަ ހީވަނީ ރަން ހެންނޭ އިސްކުރު ތަތްކޮށް. އެހާ ރީއްޗޭ. މީހުން ލޯބިގެން އަތް ކާތާ ވޭ. ރީތި އެއްޗެކޭ. މާ ބޮޑު އެއްޗެއް ނެތި ބުނާކަށް. މި ހާދިސާގެ ވާހަކަ ދެއްކުމުން އެންމެ ބޮޑު ހިތްދަތިކަމެއް މިއަދު ލިބެނީ 73 އަހަރުގެ އަބްދުﷲ މުހައްމަދު މަނިކަށް. އެންމެންވެސް އިއްތިފާގުވާ ގޮތުގަ އެ ހާދިސާގަ މަރުވެގެން ދިޔައީ އަބްދުﷲގެ އާއިލާ. އަދި ހަލާކުވެގެން ދިޔައީ އަބްދުﷲމެންގޭ ބޮޑު ދޯނި. ދެން ދިޔަކަމަށް ވަނީ މި އަބްދުﷲ ގޯތި މީހުން. އެމީހުން ގޮސް އެމީހުން ދެއޮޑި ދޭތެރެއިން އޮތީ އޭތި އަރުވާ. ދެން ގާތްގަނޑަކަށް ބުނާނަމަ އޭގަ 3 ފޫޓު 2 ފޫޓު ބައި ހުންނަ ކަމަށް ވޭ ދިގުމިނުގަ. އަހަރުން ގޮސް ދޯނި ހެލާފަ ހުރި އެ ދުވަހުގަ. ދޯނި ސޮލިފުޅު ކިޔަން ގޮސް އަހަރުން ކުޑަމުނަކޯޑު ދޯނީގަ ހުރިހާ މި ތިއްބަ އޭތި ގޮވީ. އެ ހާދިސާގަ މަރުވެގެން ދިޔައީ ކިތައް މީހުން ކަމާމެދު މިއަދުވެސް އެރަށުގަ ތަފާތު ގޮތްގޮތަށް ވާހަކަ ދެކެވޭ. އެކި ފަރާތްތަކުން ބުނަނީވެސް އެކި އަދަދުތައް. ފަސް މީހުން މަރުވީ ވެސް. ތިން މީހުން ވަކި ކުރަން އެނގުނީ، ދެ މީހުން ވަކި ކުރަން އެނގުނީ، ދެން ނޭނގެ ކަށިކޮޅަކު ވަކި ކުރާކަށް. ކަށިތައް ގޯންޏަކަށް އަޅާފަ އެތާ ދަނޑުމަތީ ހުރި ކުންނާރުގެ ދޮރުގަ ވަޅުލި ވާހަކަ ބުނީ. އެއީ ހަތް މީހުން މަރުވި ކަމަށް، ހަތް މީހުން ފެނިއްޖެ ކަމަށް ވަނީ ވިއްޔަކާއި އިތުރު މީހަކު ތާ ނުތިބޭނެ. އެހެން ނުވާނެ. 18 މީހުން މަރުވި ކަމަށް ވަނީ އޭގަ. އެހެން ނަމަވެސް އެންމެންވެސް އިއްތިފާގުވާ ކަންތައްތަކެއް އެބަހުރި. ހާދިސާގަ މަރުވި އެންމެންހެން ކުނޑިކުނޑިވެގެން ގޮސް ސިފަ ވަކިކުރަން ނޭނގޭ ވަރަށް އެ ގޮވުމުގެ ބާރުގަދަ. އަދި ކައިރި ރަށްރަށުގެ ރުއްތަކުގަވެސް އެމީހުންގެ ހަންގަނޑު ތަތްލާފަ ހުރިކަމަށް ބުނެވޭ. ގަސްގަހުގަ، ނިކަގަހުގަ ތަތްލާފަ މަސްވެސް ހުރި. ބައްޕަ މީހުން ނައްޓައިގެން ގޯންޏަށް އަޅައިގެން ހިންވާ ކަމުން ކުރި ތިމަންނަ ހުރިހާ ކަމެއް ކުރީ ތިމަންނަ ގެންނަ. އެހެން މީހުން ބުނަނީ ގޮވައިގެން ދިޔައިރުގަ މި ހަންކޯކޯ އެއްޗިހި ހުރި އެތާކު ހުންނާނެ ނިކަގަހެއް، ނިކަގަހުގެ އެލެފަ ހުރި. ދެން ކޮންމެއަކަސް އެ ދިމާގަ ހުރި ބޮޑު ސިނގާ ނިކަ ބިސް ގަހެއް. ދެން އެ ގަހުގަ ހުރި މީހުންގެ މަސްކޮޅާ ހަންކޮޅާ އެއްޗެތި އެލިފަ. ދެން މީހުން ވެސް ކުނޑި ކުނޑިވެގެން ގޮސް ވަރަށް މީހުން އެއްބައި މީހުންގެ އަނގޮއްޓި އަނެއްބައި މީހުންގެ އަތުގަޅާ ފޮނު އެއްޗެހި އެގޮތަށް މީހުން ވެސް ފާހަގަ ކުރިކަމަށް ވަނީ. އަދި މިކަމާ ގުޅޭ ތަފާތު ވާހަކައެއް އަބްލޯ ވަނީ ޕްރޮގްރާމާ ހިއްސާކޮށްފަ. ދެން މީހަކު ބުނީ އަޅުގަނޑު އެ ރުއްކެނޑިގެ ވެސް މި އަތޮޅު މުއްދުގަ ހުރި ރުކެއް ދޯނި ބަންނަ ރުއްކެނޑިއިރުގަ ދިޔައިރު ހުރި ރުކުގުރި މިހާއްކޮރު ބާގަނޑެއް. މި ފަރާތުން ރީތިކޮށް ބައްކޮނި ވަދެ ފަރާތުން ނުކުމެފަ. އެމީހުން ބުނީ ތިރު ތިރި ނުކަނޑަ ބަހައްޓާފައޭ ކުޑަރިކިލުގެ ގޮތް ބުއެ އެމީހުން ކިޔަނީ. އެ ބުއެ އައިސް އުނޑަ ވަދެފަ އަނެއް ފަރާތުން ނުކުން ރުކެއް ތި އައީ. އެމަ އާސާރީ ބަހައްޓާފައޭ ހެރަ ފެންނަނީ. ޕްރޮގްރާމާ މައުލޫމާތު ހިއްސާކުރި ފަރާތްތަކުގެ ތެރެއިން އެންމެ ދުވަސްވީ މީހަކީ 88 އަހަރުގެ އަހުމަދު އަބްލޯ. އޭނާ ބުނީ ބައްޕަޔަކީ ވެސް އެ ދުވަހު ހުކުރުން ފައިބައިގެން އެތަނަށް ދާން އުޅުނު މީހެއްކަމަށާ، ނަމަވެސް ބައްޕަޔަށް އެތަނަށް ނުދެވުނީ ދުންގަނޑެއް ބޮއެގެން ދާންވެގެން މަޑުކުރުމުން ކަމަށް. މެންދުރު ހުކުރުން އައިސް ކައިގެން ބައްޕަ ވެސް ކައި ނިމޭއިރު ދުން ކުލަ އަލިފާނަށް ގެނައިމަ ބައްޕަ ބުނީ ތިމަންނަ ދުން ބޮއެގެން ދާނަ، ދުން ނުބޮއެ ނުދާނަމޭ އަޅުގަނޑު. ބުނީ މަންމަ ބުނީ ތިމަންނަ ބުނީ ދުން ބޯން ދަސްވާނީ ދެގަޑިއެއް ވާން ހުރި މީހެކޭ ތިޔައީ. އެންމެ ހިނގައްޖެ މާ ބުނީ ފަރި ނުދާނަމޭ ކިޔާފަ ހުކުރު ނުކުރީ ދުން ފެޅައިގެން ގެނަ ބައްޕައެކޭ ވާގޮން ނޮޅި އޮވެގެން ދުން ބޯ މީހެއް. ކުޑަ ހުރަސްކަނާމަތީގަ ދުން ބޯން އޮއްވާ ޒާތެއްގެ އަޑެއް އިވިއްޖެ. ބޮން ގޮވި ވަގުތު އެޔާ އެއްވެސް މީހަކު ނުކުޅޭ ކަމަށް ގިނަ ބަޔަކު ބުނި ނަމަވެސް، ބައެއް މީހުން ބުނަނީ އެވަގުތަކީ ދޯނި ބާލަން އުޅުނު މީހުންގެ ތެރެއިން މީހަކު ކަނދުގަނޑަކުން އޭގާ ޖެހި ވަގުތު ކަމަށް. ދޯނި ބޭރު ސަކުރަކާ ގާލަމާ ނޭރު ދޯނި ބާލަން ފަސޭހަވާނެ. އޭ، އަދިވެސް އޭތި ބަލާ އެބަ ނާދޭ ދޯ. އޭތި ބަލާ ކުރިން މިއަށް ވާގޮތެއް ބަލަން ވާނެ. އާ، ގޮވާނެ. ނުގޮވާނެ. މިކަން ހިނގާދިޔަ ގޮތް ސީދާ ބުނަން ނޭނގޭ އެންމެ ބޮޑު ސަބަބަކީ އެތަނުގާ ތިބި އެންމެން އެވަގުތު މަރުވެގެން ދިޔުން. އެ ވަރުގަދަ ބޮމުގެ ހާދިސާގާ ބުރައިގެން ދިޔަ އެއްޗެހިތައް ތިން ދުވަސް ވަންދެން މަތިން ފޭބި ކަމަށްވެސް އެރަށުގެ ތެރޭގާ ވާހަކަ ދެކެވޭ. ނަމަވެސް އަހްމަދުބެ ބުނީ އެހާ ގިނަ ދުވަސް ވަންދެން ފޭބި ކަމަށް ބައްޕަމެން ނުބުނާ ކަމަށާ އެއްދުވަސް ވަންދެން އެއްޗެހި ފޭބި ކަމަށް. ތިން ދުވަސް ވަންދެން ފޭބި ވާހަކަ ބައްޕަވެސް ބުނީ އެއްރޭ ހަމަ ފޭބޭ ވަރަށް އެއްޗެހި އެރޭ އެގޮތް ރޭގަ. ދެން އެންމެ ތަފާތު ގޮތަކަށް ވާހަކަ ދެކެވެނީ ރަށުގާ ވަރަށް ފަހަކާ ޖެހެންދެން ހުރި އުސް ފަސްގަނޑާ މެދު. އެ ފަސްގަނޑު މަޝްހޫރުވެފަވަނީ ބޮންގޮވި ފަސްގަނޑުގެ ގޮތުގަ. އެރަށުގެ ގިނަ ބަޔަކު ގަބޫލުކުރަމުން އައިސްފަވަނީ އެއީ އޭގެ ސަބަބުން ހެދިފާވާ ފަސްގަނޑެއްގެ ގޮތުގަ. ނަމަވެސް އިންޓަވިއު ދިން މީހުން ބުރަވަނީ އެއީ އެ ފަސްގަނޑު ނޫން ކަމަށް. އެރުގަނާ ބަންނެހެރު އޮންނާނެ ބޮޑު އުސް ފަސްގަނޑެއް. ދެން މީހުން ކިޔަނީ ބޮންގޮވި ފަސްގަނޑެއް. އޭ މާ ކުރިވެސް އޮންނަ ފަސްގަނޑެއް. އެމީހާ ދިޔައީ ކަލަ ދޯނި ބާލަން ސޯލިބުރުކެން ދާމަ ދާނެނު އެފަރާތަށް ދޯނި ބާލަން ދަނިކޮށް އޭތި ގޮވި ގޮވާގާސް އެމީހާ މިތާ ޖެހުނު އިތުކޮޅެއް. ޖެހުނު ޗީތު ކައްޓެއް ވަރުގެ އެއްޗެއް އެމީހާ ސަމްރާލާފަ ގޯއްޗަށް ދިޔައީ. މީހުން ބުނަނީ އެ ގޮވި ހިސާބެއް ނޫނޭ އެ ވަޅުގަނޑު އެ އޮންނަނީކީ މިހާރު. އެއީ މިހާރު ހިސާބު ދޮންފަހާ ކަޅުފަހާ ބެދުނު ހިސާބުގަ އެއްކަމަށް ވަނީ. އެތާގަ އެނބުރިގެން މި ގޮވާލި ގޮތް. މި ދެން ފަސްގަނޑު އެ ދިމާ ދެން އަރާފަ ދެން ގިނަ މީހުން ބުނާ އެއްޗަކީ އެ ނިކަގަސް އެއީ ހުޅަނގަށް އެފަރާތުން ވައި ބާރު ވީމަ ދަށުން ދަމާ ފަސްގަނޑު އަރުވާފަ އޮތީ. އަހަރުމެން ވީރުސް ވަރަށް މައްޗަށް އަރާ ފަސްގަނޑު. މޫތަ ވެސް ހަމަ ފަސްގަނޑު ދަށުން ހަމަ. ބައްޕަމެން ބުނަނީ އެ ބޮންގޮވި އެރި ފަސްގަނޑު ސުބޭދޭ އެތާ އަހަންނަމެސް އެތާ ނިކަގަހުން ފުޅިވެގެން އެރި ފަސް ވެސް އެބަ ހުއްޓޭ. އެކަމަކު ފަސްގަނޑަކީ ބޮންގޮވި ފަސްގަނޑެއް. އޭތި އޮތީ ހަމަ އެނބުރެން އެނބުރެން ގޮސް އާނު ދޭ އޮންނާނެ ނުލާ ބޯ އާނު އޮންނާނެ. އެ އަޅުގަނޑު އެ މި ފަޅުކޮން އޮންނާނެ އާނު ފެންނަ ތާ ރީއްޗަށް ހަމަ. ބޮޑު ސިނގާ އާނެ ވަރުގަދަ އާނެ ހަމަ ތާ އޮންނާނެ. އެ އާނު ދޭ ކާވާތި މާ އެއްގަމަކަށް ނެތި އަރުވާފައި. އަބްލޯބެ ބުނީ ބޮން ގޮވައިގެން ހެދުނު ފަސްގަނޑު ތިން ދުވަސް ތެރޭ ގިރައިގެން ދިޔަ ކަމަށް މަންމަ ބުނި ކަމަށް. ގުޅުން ހުރި ތަނެއް ނޫން އެއްގޮތަކަށް ވެސް. ތާ ހުންނާނެ ނިކަގަހެއް. ނިކަގަސް ދަށުން މިހެން ފުޅިވައި އަރާ ފެން ބޮޑު އުސް ފަސްގަނޑެއް އުފެ ބުންޏަސް ނޭނގޭނެ. އެއީ ބޮންގޮވި ފަސްގަނޑެއް ނޫން. މަންމަ ބުނީ ތިން ދުވަސް ތެރޭ ހިނގައްޖެ ފޮރުވައިގެން. އެ އޮތީ ރާޅުން އެއްގަމަށް އަރާ ނާރާ ހިސާބުގަ މީ ދޯނި މީ އޭތި. މިހެން އޮވެގެން އެނބުރެމުން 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 ގޮސް ކައްގަލުގަ ޖެހިފަ. ދެ ދުވަސް ތެރޭގަ ދެބޮޑަށް އެ ވަޅުގަނޑު ފޮރުވިގެން ހިނގައްޖެ ބުނީ. އެ ހާދިސާގެ ފަހުން ކުޑަރިކިލު މަޝްހޫރުވެގެން ދިޔައީ ބޮން ގޮއްވި ރަށު މީހުންގެ ގޮތުގަ. އެންމެން ވެސް އެ މީހުންނަށް މުހާތަބް ކުރަމުން ދިޔައީ އެ ނަމުން. ބޮން ގޮއްވި ރަށް ކިޔަނީ. މި ރަށަށް އެރުވުނު ކަމަކީ އެއީ. މި ރަށު އެންމެންވެސް ކިޔާނެ ބޮން ގޮއްވާލި، ބޮން ގޮއްވާލި، ބޮން ގޮއްވާލި. ދެން ކޮން ނަމެއް ކިޔާ މި އަދި އުޅޭނެ، ކޮންމެސް ނަމެއް ކިޔާ މިހެން. އެމީހާވެސް ކިޔާނެ އަހަރެން ހަނދާން ނެތް މާލޭ މީހެއް. އެމީހާ ބޮން ގޮއްވާލި، ބޮން ގޮއްވާލި ގެން އެމީހާ އަނެއް ތުވާލިގަނޑު، ތިލާގަނޑު ވައިގަ އެމީހާޔާ ތުވާލިގަނޑާ އެއްކޮށް ބުރައިގެން ދިޔައީ. ކިޔާ ބޮން ގޮއްވާލި ރޮއްވާ ބައިތިއްބަނީ. ދަރުން ސުކޫލުގަ އަޅުގަނޑު ކިޔެވީ މުހައްމަދު އަމީން ދައުރުގަ ގޮސް ކިޔާނެ ބޮން ގޮއްވާލި. މީހުން ދިމާކޮށް ކިޔާނެ ބޮން ގޮއްވާލި، ބޮން ގޮއްވާލި. އަހަރު ބުނީ ބޮން ގޮއްވޭ ހުރިހާ ރަށެއްގެސް. އާ، ކިޔަނީ ބޮން ގޮއްވި. ބޮން ގޮއްވި މީހުން ދެން ކީކޭ ބޭބެ ބުނަނީ ދެން؟ ދެން އަހަރެން ބުނީ އަހަރުމެންވެސް ބޮން ގޮއްވޭ ހުރިހާ ދާގެ މާނި. ކިޔާ ވަރު ހަމަ ބުނާ. މި އާ މި ބޮން ގޮއްވި ރަށް މީދޯ. މާލޭގެސް ބުނީ ހަމަ އެއްކަލަ ބޮން ގޮއްވި ރަށް މަތީ ދޯ. މާލު ކޭޓު ހަމަ ދިމާއި ގޮވަނީ. އަހަރުމެން ތިހިން ނުކިޔާ އަހަރުމެން ސިހޭ އަހަރުމެން ގޮއްތީ ކުރެ ގޮތީ. ކިޔާ އެއްބަޔާ މިސް. ގޮއްޔެ ބޯ. ފަސްގަނޑު ބެތޭ މަސްގަނޑު ބަލާ. ވަރަށް މައްޗަށް ވެ ފަސްގަނޑު. ހާދަ ބޮޑު ފަސްގަނޑެކޭ. އަންމެ ގާގަނޑު މިސާލު ފަސްގަނޑު. ޔަގީން ނަގާ. ތިރި ނުކުރާ ހަރޭ ނުކުރާ ގޮ ހަމަ ކަނޑާ ތިރި ކުރި ފަސް. މިކަމަކީ ވަރަށް ކުރީގެ ކަމަކަށް ވާތީ، އަދި އެކަމާ ސީދާ ގުޅުންހުރި މީހުން އެރަށުގަ މަދުވުމުން މި ހާދިސާ ހިތާމަވެރި ކަމެއްގެ ގޮތުގަ މިހާރު ގިނަ ބަޔަކަށް ފާހަގައެއް ނުކުރެވޭ. ގިނަ ބަޔަކު މިކަން މިހާރު ނަގަނީ ރަށާ ގުޅުވައިގެން ކިޔޭ ނަމެއްގެ ގޮތުގަ. އެހެން ކަމުން އެކަމުން އެމީހުންނަށް ލިބިގެން ދަނީ ހިތްހަމަޖެހުމެއް. ހިތަށް އަރަނީ ދެން އެކަލަ ވަރަށް ޒަމާނީ ކަމެއް ހިނގާފަ ހުރި ކަމެއް ދޯ؟ ދެން ވަރަށް އާސާރީ ކަމެއް ހިނގާފަ ހުރި ރަށުގެ މި ބަޔަކޭ ތަ ހިތަށް އަރަނީ. އަޅުގަނޑު ވަރަށް އުފާވޭ ބޮން ގޮވި ރަށޭ ބުނީމަ. އަޅުގަނޑު ވަރަށް އަގަކީ އެހެން ކަހަލަ ގޮތެއް ވަނީ ބޮން ގޮވި ރަށޭ. ތީ ބޮން ގޮވި ރަށު މީހެކޭ ބުނީމަ އަޅުގަނޑު އެހެން ކަހަލަ އިހުސާސްތަކެއް ވަނީ. އަޅުގަނޑު ވަރަށް ފަހުރުވެރިވޭ. އެއީ 1915ގަ މައިން ބޮން މި ކުޑަރިކިލު ގޮވިއޭ، ތިނަރުގަ ގޮވިއޭ، އެހެން ބުނީމަ ވަރަށް އުފާވޭ އަސްލު. މީ ދިވެހިރާއްޖެ ގޮއްވާލި އެންމެ ފުރަތަމަ ބޮން. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުފާވޭ ދޯ އެކަހަލަ ބޮމެއް ގޮއްވާލީ. ވަރަށް އެކަހަލަ އިހްސާސެއް ކުރަނީ. ވަރަށް އުފާވޭ ދެން އަނެއްކަހަލަ އެކްސްޕީރިއެންސެއް ބުނެވޭނެ. ވަރަށް ރަނގަޅު އަނެކައްޗެއް މި ބޮން ގޮއްވާލީމަ އަޅުގަނޑު ވަރަށް އުފާވޭ ދެން. އުފާވޭ ވަރަށް. ދެން އަނެއްހެން ބުނަންޏާ ވަރަށް މުޅި ދިވެހިރާއްޖެ މުޅި އަލަށް ކުޑަރިކިލު، ބާ އަތޮޅު ކުޑަރިކިލު ބޮމެއް ގޮއްވާލިއޭ ބުނީ ގިނަ މީހުންނަށް ނޭނގެ ދޯ. އެކަމަ އަޅުގަނޑު ވަރަށް އުފާވޭ. ތާރީހުގަ ދެން އެންމެ ފަހުރުވެރިއޭ ބުނެ، ވަރަށް ފަހުރުވެރިވޭ އެކަމަ. އުފާވޭ ދެން. ވަރަށް އުފާވެއްޖެ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑު ތާރީހެއް ދޯ މިވީ. އަލަށް މިހާރު ބޮމެއް ގޮވީމަ ދޯ. ވަރަށް އުފާވާނެ އެ ހިސާބު. އަޅުގަނޑު ވަރަށް އުފާވޭ ރާއްޖޭގަ އެކަހަލަ ކަމެއް ހިނގާ އޮތީ މި ރަށަކު ކަމަށް ވާތީ އެހެންވެ. ބޮން ގޮވި ރަށެކޭ، ބޮން ގޮވި ރަށު މީހެކޭ ބުނީމަ އަޅުގަނޑު އެކަމަކާ ދެރައެއް ނުވޭ. ވަނީ އުފަލެއް ވަނީ. ދެން އަޅުގަނޑުމެން ދެން ވަރަށް އުފާވޭ ދޯ، ވަރަށް ފަހުރުވެރިވެސް ވަން. ދެން ބޮން ގޮވި ރަށު މީހެކޭ ބުނީމަ ދެން އަޅުގަނޑު ދެރައެއް ނުވޭ، އުފާވަނީ. ވަރަށް ދެރަވޭ ދެކަ އެހެން މީހުން ނަގަނީ ވަރަށް މަޖާ ގޮތަކަށް. އެކަމަކު އަނެއް އަސްލު ރަށު މީހުން ވަރަށް ބައިވަރު މީހުން މަރުވެގެން ދިޔައީމަ ދެން ވަރަށް ދެރަވޭ. ކޮންމެ ގޮތެއްވިޔަސް އެ ދުވަހަކީ މާޒީ. އެ ދުވަހު އެއީ ކޮން އެއްޗެއްކަން ނޭނގި އެއާ ކުޅެވުމުގެ ސަބަބުން އެތައް ބަޔަކު ފުރާނައިން އަތްދޮވެލަން ޖެހުނު. މިއަދުވެސް ރަށްރަށަށް ތަފާތު އެއްޗެހި ލައްގާއިރު މި ހާދިސާއިން އިބްރަތެއް ހޯދުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އެހެން ނޫނީ މާޒީ އިޔާދަވުމަކީ މާ ދުރުގަ އޮތް ކަމެއް ނޫން. ކުޑަރިކިލުގެ މާޒީ އެ ހާދިސާޔާ ގުޅިފަވާއިރު އެހެން ރަށެއްގެ މާޒީ މިފަދަ ކަމަކާ ގުޅުވާލުމަކީ އެއްވެސް ބައެއްގެ ހިތަށް ކެތްވާނޭ ކަމެއް ނޫން. މުޑިގަނޑުން ޖެހީމާ ކުނޑިކުނޑި އޮބަޔަށް ވެއްޖެތާ. އުޑިއެޅި ދިންމި ލައްމިސާ، ގުޑިގެން ރިކިލު ކުޑަދިޔަ، ކުނޑީ ހަނޑޫހެން ފުށަށްވެފަ، ތުނޑިދޮށުގާ މަރުވެފަ.